ఎలుగుబంటి పెద్దవాడు కొంచెం అహంకారంతో. బాబు అన్న తమ్ముడు చిన్న ఎలుగు తెలివిగా మాట్లాడే తమ్ముడు. బుడక కుందేలు చురుకైనది, ఎప్పుడూ నవ్వుతూ ఉండేది. చిన్ని పులి ధైర్యవంతుడు, కాని హాస్యంగా మాట్లాడే పులి. జిలేబీ జింక అందంగా ఉండే, పాటలు పాడే జింక. నాకు ఇలా బలంగా ఉండటం చాలా ఇష్టం. అడవిలో నేను ముందుండాలి. అన్నా, బలం ఒక్కటే కావాలా? చురుకుగా ఉండటం, తెలివిగా ఉండటం కూడా ముఖ్యం కదా. ఓయ్ బంటి అన్న, ఒక్కసారి నన్ను పరిగెత్తులో ఓడించి చూపు. హహ. అంతేకాదు బంటి, నేనైతే మాటల్లోనైనా వేగంగా ఉంటా. కొంచెం టీం వర్క్ నేర్చుకో బాస్. ఓహ్ నా మిత్రులారా, మనం కలిసి ఉంటే ఏ కష్టాన్నైనా దాటిపోతాం. వర్షం బాగా కురిసి ముద్దుగా మారిన అడవిలో జిలేబీ జింక మట్టిలో చిక్కుకుపోతుంది. అబ్బో, నా కాళ్ళు మట్టిలో కూరుకుపోయాయి. సహాయం బంటి అన్న, త్వరగా రా. ఓహ్ జిలేబీ, ఉసురాడకూడదు. వెళ్దాం, మనం అంతా కలిసి ఆమెను బయటికి లాగుదాం. మీ అందరి స్నేహం వల్లనే నేను బతికాను. ఇప్పుడే అర్థమయ్యింది. నేనొక్కడినే పెద్దవాడిని అనుకోవడం తప్పు. మనం అంతా కలిసి ఉంటే మనమే బలంగా ఉంటాం. చూసావా అన్నా, ఇప్పుడు నువ్వు నిజమైన హీరో.